내 어쩌다 20세기 한복판에 대한민국에 태어나 50이 넘도록 그저 성장만을 외치며 살아오다가 어느 날 문득 3월에 여름꽃이 피더니 4월에 장마가 들고 5월에 한여름이 되더니 6월에 가을이 왔다가 7월과 8월엔 내내 비만 오는 이상한 세월을 만나게 되었겠다. 설상가상 작년부턴 이상한 바이러스가 전 세계를 휩쓸어 허구한 날 사람 한번 제대로 만나지 못하고 한여름 펄펄 끓는 퇴학볕 아래서도 숨이 턱턱 막히는 마스크를 쓰고 지내고 있던 중 글쎄 이것이 모두 사람들이 돈에 미쳐서는 그저 돈 거리면서 땅속의 조상시체를 마구 태우다가 그것도 모자라 셰일가스니 뭐니 지구의 뼈까지 쪼개어 마구 태워내며 지구의 온도를 마구 올려놨기 때문에 벌어진 사건이라는 것을 듣게 되었겠다. 하긴 이미 몇 년 전부턴 북극의 곰들도 얼음이 꺼져서 살지 못하게 되고 고래니 거북이니 참치니 고등어니 왠가 동물들이 빗길 위에 목을 매달고 바다에 왠가 산호초마저도 모두 돌이 되어 버리는 지경이라더니 드디어 이제 우리 인간도 더 이상은 살지 못하는 지경에까지 이르렀다 하니 내 어찌 이렇게 가만히 죽을 날만 기다리고 있겠는가. 듣자 하니 돈이라면 환장하여 지구의 웬갖 것들을 다 태워대며 지구의 온도를 죽자 사자 올리는 놈들이 떵떵거리며 잘 살고 있다는 얘기도 들은 바 내 죽을 날만 기다릴 것이 아니라 내 죽을 거면 그중 한 놈이라도 끌어안고 죽어야겠다는 생각에 오늘 내일 차일피일 그놈들 중에 한 놈이라도 만나기를 기다리고 있던즉 아이고 이 왜 냉겨냐. 그 지구를 태우던 화적들이 더 태울 곳이 있나 궁리를 하겠다며 석탄이 많이 있다는 삼척으로 모여든다 하기에 네 바로 신발끈을 꽂혀매고 삼척으로 달려갔다니봐. 발전소라나 뭐라나 이놈들이 거대한 건물을 하나 지어놓고 그 불 옆에 바싹 붙어 앉아 어떤 놈이 뜨거운 것을 잘 견디는지 카지노 한 판을 벌이는 것이 아니겠는가. 어마 뜨거라. 바로 쳐들어갔다간 한 놈의 목을 잡기도 전에 내가 먼저 타 죽을 판이라 일단은 그놈들의 카지노 판을 한 판 들여다보며 기회를 기다려 보기로 하고는 그놈들의 카지노 한 판을 보는디 가관이 아닐 수가 없더라. 첫째 화적 불 피운다. 플라스틱이란 놈 불 피운다. 석유 휙휙 불어대니 페트병 1억 개가 튀나온다. 또 한 번 뿌려대니 비닐봉다리 3억 장이 전 세계로 팔랑팔랑 날아간다. 자, 아이고 일단은 저 화적부터 죽여야 내가 살겠거냐. 이놈의 목을 잡아채는데 어느샌가 둘째 화적님이 또 불을 피우지 않겠는가. 둘째 화적 불 피운다. 핵발전소 놈 불 피운다.
우라늄 휙휙 뿌려대니 플루토늄 튀나온다. 또 한 번 뿌려대니 방사능이 퍼져간다. 아이쿠, 이놈은 또 무엇이냐? 이놈부터 죽여야 내가 살겠나? 이쯤 되면 아무리 단순무직한 나라도 마음의 갈등이 생기지 않을 순 없어. 고민에 고민을 거듭하고 있는데 어느샌가 셋째 화적놈이 나타나 불을 피우지 않겠는가? 셋째 화적 불 피운다. 화력발전놈 불 피운다. 석탄 휙휙 뿌려대니 검은 연기 퍽퍽 올라간다. 또 한 번 뿌려대니 미세먼지 폴폴 피어난다. 아이쿠, 이놈은 또 무엇이냐? 이제 이쯤이면 내 소시적 16대1 싸움 실력을 발휘하여 한꺼번에 세 놈을 모조리 죽여야 하는 건 아닌지 잠시 고민에 빠져드는데, 아니 저놈은 또 무엇이냐? 또 있었단 말이냐? 넷째 화적 불 피운다. 다국적 놈, 다국적 기업놈 불 피운다. 플랫폼을 뿌려대니 사람들이 모여든다. 좋아요를 구걸하고 댓글도 구걸한다. 구걸하니 서버들이 번쩍인다. 서버들이 번쩍이니 탄소들이 튀나온다. 생긴 거는 깔끔한 게 호박씨 까고 있었구나. 으쌰. 아니 그럼 이놈부터 죽여야 내가 사나? 16대1도 이겨본 내가 4대1이라고 가릴 소냐? 이제 이 네 놈들을 몽졸이 붙잡아 매다 꽂으려고 하는데, 한 놈도 있었다. 관료놈이 튀나온다. 근데 뭐하니? 이놈은 불 피울 재주는 별로 없어 보이는데 이놈이 이 판에는 왜 끼었을까? 궁금해하고 있는데, 저놈 제조 봐라. 첫째 놈에게 엎이더니 둘째 놈한테 무동 타고 셋째 놈한텐 안 맞네. 발가락을 꼼지락대니 넷째 놈이 발 마사지. 훗! 이놈이 안마와 마사지까지 받고 잠을 자려나. 불 위, 온돌 위에 벌러덩 눕는데, 이놈의 거시기가 불길 속에서 까딱 거리는데, 그 까딱거리는 모양새가 꼭 오케스트라 지휘봉 까딱거리는 모양인 것 같더니, 까딱거리는 거시기에 맞춰 네 놈이 또 합창을 해대는데, 우리는 뭐든지 다 한다. 돈 되면 뭐든지 다 해. 돈 되면 지구도 태운다. 지구를 탄소로 채워. 우리는 뭐든지 다 한다. 돈 되면 지구도 태워. 우리는 뭐든지 다 한다. 돈 되면 탄소도 뿌려. 우리는 뭐든지 다 한다. 지구의 온도도 올려. 우리는 뭐든지 다 한다. 돈 되면 인류도 멸종. 이때 나 말고도 이놈들의 소문을 어디서 들었는지 받아쓰기만 능한 기자들이 모여들었는데, 어떻게 쓰라고 불러주는 놈이 없으니 그저 반벙어리처럼 서로 얼굴만 멀뚱멀뚱 쳐다만 보고 있는데, 이때 5놈 중 한 놈이 벌떡 일어나며 질문을 하시오 하였겠다. 그랬더니 질문은 못하고 또 서로 얼굴만 멀뚱 쳐다만 보고 있는데, 그 모습이 어찌나 바보 같던지 그만 참던 웃음이
크크크크 크크크크 터져 나오고 말아 껐다. 내 웃음소리에 어떤 화종놈 하나 쳐다보지 않는데 웬도적이 여기 들어왔다. 기자들이 외쳐댄다. 나한테만 외쳐댄다. 네가 기어이 기주법이지. 우린 약한 놈만 후려팬다. 야, 이놈들이 진짜 화적한테는 꼼짝도 못하더니 나한테만 달려 들어갔다. 아, 이쯤 되면 이판사판 공사판 일단은 기자놈들부터 매다 꽂는다. 조씨기자 매다 꽂고 중씨기자 매다 꽂고 동씨기자한텐 똥침을 그냥 두 방을 뻥! 뻥! 아, 이놈의 똥침이 어찌나 세게 꽂혔던지 동씨기자 똥꼬에 불이 휙 붙어 버렸겠다. 어마 뜨거라. 똥꼬에 불이 붙은 동씨기자 날뛰면서 살려달라 살려달라 애원해도 조씨기자 뒷걸음질 중씨기자 옆걸음질. 아, 이놈들이 정신이 완전히 나갔던지 글쎄 뒷걸음질 옆걸음질을 하필이면 화적놈들 불속으로 갈 게 뭔가. 화적들이 깜짝 놀라 이놈들에게 오지 말라고 부지깽이를 마구 휘둘러 댔으나 똥꼬에 불붙은 동씨기자 몸이 펑 터지더니 그 불꽃이 조씨기자한테도 옮겨붙고 중씨기자한테도 옮겨붙더니 이윽고 다섯 화적놈들에게도 옮겨붙었는데, 아, 이놈들이 지난 수백 년간 어찌나 돈을 많이 처먹어댔던지 몸에 기름이 줄 흐르는지라 불이 그만 순식간에 붙어 버렸겠다. 어마 뜨거라. 나도 타 없어질세라 걸음아 날 살려라 카지노판을 도망쳐 나오는데 우르르 쾅쾅쾅쾅쾅 내 뒤쪽에서 천둥 같은 소리가 울리더니 다섯 화적 놈들과 조씨, 중씨, 동씨 기자들의 제가 산을 이루었는데 그 제의 산에서 파르 새싹들이 올라와서는 이윽고 아름다운 푸른 동산이 되었다라는 이 얘기가 슬프게 들리시는가 기쁘게 들리시는가 암튼 그건 난 모르겠지만 이만 얼쑤